సుచిత్ర కొంపెల్లి ఏరియాలో అత్యుత్తమ వైద్య సేవల్ని అందిస్తున్న బెస్ట్ హాస్పిటల్ రష్ సూపర్ స్పెషాలిటీ హాస్పిటల్, సుచిత్ర సర్కిల్, హైదరాబాద్. Hi, I am Dr. Pratibha Reddy, consultant ENT surgeon at Rush Super Speciality Hospital, Suchitra Circle. సో ఈరోజు నేను వన్ ఆఫ్ ద మోస్ట్ కామన్ టాపిక్ ఇన్ ఈఎన్టీ గురించి డిస్కస్ చేస్తున్నానండి. సో ఎవ్రీడే మనకు చాలామంది పేషెంట్స్ వస్తూ ఉంటారు. లైక్ నాకు కంటిన్యూస్గా తుమ్ములు వస్తున్నాయి, ముక్కులో నుంచి నీరు కారుతూ ఉంది, ముక్కులో గొంతులో ఇచ్చింగ్ ఉంది, ఇలాంటి ప్రాబ్లమ్స్తో వస్తూ ఉంటారు. సో దాని గురించి ఈరోజు డిస్కస్ చేస్తున్నాను. సో ద టాపిక్ ఈజ్ అలర్జిక్ రైనైటిస్. సో ఈ అలర్జిక్ రైనైటిస్ అంటే ఏంటి? మనకు పేరులోనే ఉంది, అలర్జీ వల్ల మనకు రెస్పిరేటరీ ట్రాక్ట్లో వచ్చే ప్రాబ్లమ్ని అలర్జిక్ రైనైటిస్ అంటాము. సో ఈ అలర్జీ ఎందుకు వస్తుంది అంటే దెర్ ఆర్ సర్టెన్ థింగ్స్ విచ్ కాజెస్ అలర్జీ అండి, వాటిని అలర్జెన్స్ అంటాము. సో ఈ అలర్జెన్స్ అనేవి మరి మనకు చాలా రకాలు ఉంటాయి. ఇండోర్ అలర్జెన్స్ ఉంటాయి, అవుట్డోర్ అలర్జెన్స్ ఉంటాయి. సో ఈ ఇండోర్ అలర్జెన్స్ మనకు మోస్ట్ కామన్ అలర్జెన్స్ అంటే మరి వాటిలో ఈ హౌస్ డస్ట్ మైట్ అంటాము, ఇంకా పెట్స్, క్యాట్ కానీ డాగ్ కానీ లేకుంటే ఏదైనా వేరే ఫర్రీ అనిమల్స్ కానీ ఇంకా కాక్రోచెస్ కానీ, ఇవన్నీ ఇండోర్ అలర్జెన్స్ అనమాట. వేరేజ్ అవుట్డోర్ అలర్జెన్స్ వచ్చేసి మనకు మోస్ట్ కామన్ పోలెన్ అంటాము. అది ట్రీ పోలెన్ అయి ఉండొచ్చు, గ్రాస్ పోలెన్ అయి ఉండొచ్చు. సో వీటి వల్ల వచ్చే సిమ్టమ్స్ని అలర్జిక్ రైనైటిస్ సిమ్టమ్స్ అంటాము. సో ఇది ఎందుకు వస్తుంది అంటే మనం ఎప్పుడైనా ఈ అలర్జీని ఇన్హేల్ చేసినప్పుడు బాడీలో ఒక అబ్నార్మల్ రెస్పాన్స్ వస్తుందండి. ఈ అబ్నార్మల్ రెస్పాన్స్ అని ఎందుకు అంటున్నాను అంటే ఈ అలర్జెన్స్ ఒక నార్మల్ పర్సన్ ఇన్హేల్ చేసినప్పుడు వాళ్ళకి ఏ సిమ్టమ్స్ రావు. అదే ఒక పర్సన్ ప్రోన్ టు అలర్జీ వాళ్ళు ఇన్హేల్ చేసినప్పుడు మాత్రం మనకు ఒక అలర్జిక్ మీడియేటర్స్ అనేవి రిలీజ్ అయ్యి అబ్నార్మల్ రెస్పాన్స్ అనమాట. ఇది హైపర్ సెన్సిటివిటీ రియాక్షన్ అంటాము. సో ఈ అలర్జిక్ రైనైటిస్ మీకు ఉంది అని ఎలా తెలుస్తుంది అంటే ఈ సిమ్టమ్స్ వస్తాయండి ఈ ప్రాబ్లం వచ్చిన వాళ్ళకు. లైక్ పదే పదే తుమ్ములు రావడం అన్కంట్రోల్డ్గా అనమాట. ఒకసారి స్టార్ట్ అవుతే 5 times 10 times, కొంతమంది 15-20 times కూడా రావచ్చు. ఇంకా ముక్కులో నుంచి నీరు కారుతూ ఉండడము, ముక్కు బ్లాక్ ఉండడము, ముక్కులో కానీ గొంతులో కానీ ఇచ్చింగ్ సెన్సేషన్ ఉండడము, ఇంకా కళ్ళలో కూడా దురద పెట్టడము, కళ్ళు నీరు కారడము, ఇవి కామన్ సిమ్టమ్స్ అనమాట. సో వీటిలో అగైన్ మనకు 2 categories ఆఫ్ పేషెంట్స్ ఉంటారు, బ్లాకర్స్ అని, రన్నర్స్ అని. ఈ బ్లాకర్స్ అనే వాళ్ళు ఎలా అంటే వాళ్ళకు ముక్కు బ్లాక్ మెయిన్ కంప్లైంట్ అనమాట. వేరే రన్నర్స్ అనే వాళ్ళకు ముక్కు కారుతూ ఉంటుంది, దట్ ఈస్ ద మెయిన్ కంప్లైంట్. ఇంకా ఇవి కాకుండా కూడా మనకు వేరే సిమ్టమ్స్ కూడా వస్తాయి దీనివల్ల. లైక్ క్రానిక్ కాఫ్ రావడం, ఇప్పుడు ముక్కులో సెక్రేషన్స్ అంతా వెనకల గొంతులోకి దిగి పోస్ట్ నేజల్ ట్రిప్ అంటాము, వాటి వల్ల క్రానిక్ కాఫ్ రావడము. ఇంకా పిల్లల్లో అయితే చెవిల్లో నీరు చేరుకొని ఓటైటిస్ మీడియా విత్ ఎఫ్యూజన్ అంటాము, దాన్ని హియరింగ్ ప్రాబ్లమ్స్ కాజ్ చేయడం అదంతా ఉంటుంది. అండ్ ఆల్సో అలర్జిక్ రైనైటిస్ ఉన్న పేషెంట్స్కి దే ఆర్ మోర్ ప్రోన్ ఫర్ అలర్జిక్ ఆస్తమా ఆల్సో అనమాట. సో కంప్లైంట్స్ ఆఫ్ వీజింగ్ అట్లా ఏమన్నా ఉన్నా కూడా చూసుకోవాలి. సో ఇప్పుడు ఈ అలర్జిక్ రైనైటిస్ మరి మనకు సీజనల్ ఉంటుంది, పెరీనియల్ ఉంటుంది. ఇప్పుడు సీజనల్ ఉండే వారికి ఎలా అంటే ఒక సర్టెన్ సీజన్లో మాత్రమే సిమ్టమ్స్ ఉంటాయి. వీళ్ళకి మోస్ట్ కామన్లీ పోలెన్ అలర్జీ అనమాట. ఇది కాకుండా పెరీనియల్ అంటాము, వాళ్ళకు త్రూ అవుట్ ద ఇయర్ సిమ్టమ్స్ ఉంటాయి. ఓకే, ఇప్పుడు చాలామంది అడుగుతూ ఉంటారు ఈ అలర్జీ మనకు ఫ్యామిలీలో రన్ అవుతుందా అనేసి. ఎస్ అండి, ఈ అలర్జీ అటోపీ అనేది జెనెటిక్ ప్రీడిస్పోజ్డ్ అనమాట. అంటే ఇప్పుడు పేరెంట్స్కి అటోపీ ఉన్న వాళ్ళకు పిల్లలకు వచ్చే ఛాన్స్ ఎక్కువ ఉంటుంది. ఇది కాకుండా మరి అడుగుతూ ఉంటారు లైక్ ఇంట్లో ఒకరికుంటే మిగతా వాళ్ళకి వచ్చే ఛాన్స్ ఉంటుందా, స్ప్రెడ్ అవుతుందా, అలా కూడా అడుగుతుంటారు. బట్ లేదు, అలర్జిక్ రైనైటిస్ ఇస్ నాట్ కంటేజియస్ అనమాట. ఇది పర్సన్ టు పర్సన్ స్ప్రెడ్ అయ్యేది అలా ఉండదు. ఓకే, సో ఇప్పుడు ఓకే మీకు ఈ సిమ్టమ్స్ ఉన్నాయి, మీకు అలర్జిక్ రైనైటిస్ ఉంది, వాట్ టు డూ నెక్స్ట్? ఫస్ట్ థింగ్, గో అండ్ కన్సల్ట్ యువర్ ఈఎన్టీ స్పెషలిస్ట్ అనమాట. చాలామంది పేషెంట్స్ వస్తూ ఉంటారు లైక్ మేడం నాకు ఈ సిమ్టమ్స్ ఉన్నాయి, తుమ్ములు వస్తున్నాయి, నేను 3-4 months నుంచి మెడికేషన్స్ తీసుకుంటా ఉన్నాను, తగ్గట్లేదు, నేను 1 month 2 months నుంచి యాంటీబయాటిక్స్ తీసుకుంటున్నాను, నాకు తగ్గట్లేదు అని చెప్తూ ఉంటారు. ఫస్ట్ థింగ్, ప్లీజ్ స్టాప్ సెల్ఫ్ మెడికేటింగ్ అండి. పేరులోనే మరీ చెప్తా ఉన్నాను, అలర్జిక్ రైనైటిస్ అండి, ఇది అలర్జీ వల్ల వస్తుంది. సో యాంటీబయాటిక్స్ మీకు ఎటువంటి హెల్ప్ చేయవు. ఓకే, అన్నెసరీస్ ఓవర్ ద కౌంటర్ యాంటీబయాటిక్స్ వేసుకోవడం వల్ల మనకు వన్ ఆఫ్ ద మోస్ట్ కామన్ ప్రాబ్లమ్ ఇన్ ఇండియా ఇప్పుడు యాంటీబయాటిక్ రెసిస్టెన్స్ అనేది, అది డెవలప్ అవ్వడం తప్ప ఇట్ ఈస్ నాట్ గోయింగ్ టు హెల్ప్ యూ. సో ప్లీజ్ స్టాప్ సెల్ఫ్ మెడికేటింగ్. ఓకే, సో మీరు ఒక్కసారి మీ ఈఎన్టీ స్పెషలిస్ట్ దగ్గరికి పోయినప్పుడు దే విల్ టేక్ యువర్ ప్రాపర్ హిస్టరీ అనమాట. తర్వాత మిమ్మల్ని ఎగ్జామినేషన్ చేస్తారు. సో మీ నేజల్ డిశ్చార్జ్ ఎలా ఉంది అని. యూజువల్లీ అలర్జీలో వచ్చే డిశ్చార్జ్ తిన్నగా వాటరీగా ఉంటుందన్నమాట. అదే మనకు థిక్ ప్యూరినెంట్ డిశ్చార్జ్ ఉంటే మళ్ళీ ఇన్ఫెక్షన్స్ ఏమైనా ఉన్నాయా రూల్ అవుట్ చేయాలి. స్పెషల్లీ పిల్లల్లో యూనిలేటరల్ థిక్ ప్యూరినెంట్ డిశ్చార్జ్ ఉంది అంటే ఏమైనా ఫారెన్ బాడీస్ ఉన్నాయా అట్లా రూల్ అవుట్ చేయాల్సి ఉంటుంది. దాని తర్వాత మీ ముక్కులో ఉండే లైనింగ్, నేజల్ మ్యూకోసా అంటాం, అది ఎలా ఉంది అని చూస్తారు. యూజువల్లీ నార్మల్గా పింక్ కలర్లో అలా ఉంటుంది. అలర్జీ పేషెంట్స్లో పేల్గా, బ్లూయిష్గా, ఇంకా ముక్కులో ఉన్న మ్యూకోజల్ లైనింగ్ అంతా వాచిపోయి ఎడిమాటస్గా ఇట్లా అంతా ఉంటుందన్నమాట.
వీటితో పాటు వేరే ఏమన్నా అలర్జిక్ కండిషన్స్ ఉన్నాయా అని చూస్తారు. లైక్ డెర్మటాలజికల్ కండిషన్, ఎగ్జిమా అంటాము, లేకుంటే అలర్జిక్ రైనోకంజక్టివైటిస్, లైక్ కళ్ళలో అంత రెడ్ అయిపోయి నీరు కారడము, ఇచ్చింగ్ రావడము, అండ్ ఏమైనా వీజింగ్ ఏమైనా ఉందా టు రూల్ అవుట్ అలర్జిక్ ఆస్తమా, ఇవన్నీ చూసుకుంటాము. సో ఒకసారి మీకు అలర్జిక్ రైనైటిస్ ఉంది అని డిసైడ్ అయినాక ఓకే ఏమైనా టెస్ట్ ఉంటాయా అని మీరు అనుకోవచ్చు. ఎస్, మనకు టెస్ట్ ఉంటాయి టు కన్ఫర్మ్ ద డయాగ్నోసిస్. ద మోస్ట్ ఇంపార్టెంట్ వచ్చేసి స్కిన్ ప్రిక్ టెస్ట్ అని అంటాము. అది కాకుండా బ్లడ్ టెస్ట్ కూడా ఉంటాయి, సీరం, స్పెసిఫిక్ ఐజీ మెజర్మెంట్స్ అవన్నీ కూడా ఉంటాయి. సో ఈ స్కిన్ ప్రిక్ టెస్ట్ అనేది ఏంటి అంటే, ఇప్పుడు నేను చెప్పాను మనకు చాలా రకాల అలర్జెన్స్ ఉంటాయి, హౌస్ డస్ట్ మైట్, పెట్ అలర్జీ అవన్నీ అని. సో మీ హిస్టరీ తీసుకున్న తర్వాత మీరు ఏ దానికి అలర్జిక్ అయి ఉండవచ్చు అని కొన్ని సార్ట్అవుట్ చేసుకుంటాం అలర్జెన్స్. ఈ సార్ట్అవుట్ చేసుకున్న అలర్జెన్స్ని మనం మన చేతికి ఫోర్ ఆర్మ్లో వెరీ మినిమల్ డోస్ అనమాట, మైన్యూట్ డోసెస్ లాగా ఇంజెక్ట్ చేస్తాం. అట్ ఎ టైం మనం 20-30 అలర్జెన్స్ వరకు కూడా చేస్తారు. చేసి ఏ దానికి మీకు రియాక్షన్ వస్తుంది అని మనం చూసుకుంటాం. సో ఏ దానికైతే రియాక్షన్ వస్తుందో దట్ మీన్స్ యు ఆర్ అలర్జిక్ టు దట్. ఓకే, సో ఒకసారి మీకు ఇది అలర్జన్, దీనికి అలర్జిక్ ఉన్నారు అని తెలిసిపోయిన తర్వాత దెన్ వీ కెన్ గో ఫర్ ద ట్రీట్మెంట్ అనమాట. సో ఇప్పుడు ట్రీట్మెంట్ ఏంటి అని అనుకోవచ్చు. ద మోస్ట్ ఇంపార్టెంట్ థింగ్, అండ్ ఐ నో మెనీ పేషెంట్స్ వోంట్ యాక్ట్, ఐ మీన్ ఇట్స్ డిఫికల్ట్ టు ఫాలో ఆల్సో, బట్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ ఈస్ టు అవాయిడ్ ద అలర్జన్. ఏ దానికైతే అలర్జీ ఉందో దాన్ని అవాయిడ్ చేయడం చాలా ఇంపార్టెంట్. అది ఎలా అంటే, ఇప్పుడు సపోజ్ స్కిన్ ప్రిక్ టెస్ట్లో మీకు తెలుస్తుంది మీరు ఏ దానికి అలర్జన్ అని. ఒకవేళ మీరు హౌస్ డస్ట్ మైట్ అని చెప్పాను, దానికి అలర్జన్ అనుకోండి, అది అసలు చాలా చిన్నదండి, మన కంటికి కూడా కనిపిస్తూ ఉండదు. దానికి అలర్జిక్ అని తెలిస్తే మీ బెడ్షీట్స్, పిల్లో కవర్స్ ఇవన్నీ ఎవ్రీ వీక్లీ వాష్ చేయడము, ప్రిఫరబుల్లీ ఇన్ హాట్ వాటర్, అండ్ ఫ్రీక్వెంట్గా చేంజ్ చేస్తూ ఉండడము, కర్టెన్స్ ఫ్రీక్వెంట్గా చేస్తూ ఉండడము, ఇంకా ఇంట్లో మీ పడుకునే బెడ్రూమ్లో స్పెషల్లీ సాఫ్ట్ టాయ్స్ ఇవన్నీ పెట్టుకోకూడదు. ఇలాంటి ప్రికాషన్స్ అన్నీ తీసుకోవాలి. ఇంకోటి మోస్ట్ డిఫికల్ట్ థింగ్ టు డీల్ విత్ ఈస్ పెట్ అలర్జీ అండి. బికాస్ వీ ఆల్ నో ఎవ్రీబడి గెట్ యూస్ టు దేర్ పెట్స్, బట్ అన్ఫార్చునేట్లీ పెట్ అలర్జీ ఉంది అంటే యూ హ్యావ్ టు అవాయిడ్ ద కాంటాక్ట్ విత్ యువర్ పెట్ అనమాట. దట్ హ్యాస్ టు బీ డన్. సో ప్రిఫరబుల్లీ ఇఫ్ పాసిబుల్ ఆల్వేస్ ప్లీజ్ ఫైండ్ ఎ సేఫ్ హోమ్ టు యువర్ పెట్ అండ్ ట్రాన్స్ఫర్ ద పెట్. ఇఫ్ నాట్ దెన్ అట్లీస్ట్ మేక్ షూర్ దట్ మీ బెడ్రూమ్లోకి అట్లీస్ట్ పెట్ రాకుండా ఇలాంటి ప్రికాషన్స్ అన్నీ తీసుకోవాల్సి ఉంటుంది. అదర్ దాన్ దిస్ మీకు కాక్రోచ్ అలర్జీ ఉంటుంది, ఇన్సెక్టిసైడల్ స్ప్రే, ఇవన్నీ ప్రికాషన్స్ తీసుకోవాల్సి ఉంటుంది. ఇంకా చాలామంది వెన్ వీ టాక్ అబౌట్ అలర్జెన్స్ దే కీప్ ఆస్కింగ్ ఫుడ్ అలర్జీస్ ఏమైనా అవుతుందా, ఫుడ్ అలర్జీస్ ఏదైనా తింటే వస్తుందా అని. యా, ఫుడ్ అలర్జీ అనేది ఉంటుంది. లైక్ మోస్ట్ కామన్ పీనట్ అలర్జీస్ కానీ, ఫిష్ అలర్జీస్ కానీ ఉంటాయి. బట్ ఫుడ్ అలర్జీ ఐసోలేటెడ్ నేజల్ సిమ్టమ్స్ మాత్రమే కాజ్ చేసేది వెరీ రేర్ అండి. దాట్ ఈస్ వెరీ అన్యూజువల్. యూజువలీ ఫుడ్ అలర్జీ వల్ల మనకు సిస్టమిక్ రియాక్షన్ లైక్ బాడీ రియాక్షన్స్ లాగా వస్తుంది, కానీ ఓన్లీ నేజల్ సిమ్టమ్స్ వచ్చేది వెరీ రేర్ అనమాట. ఇంకా మోస్ట్లీ పీడియాట్రిక్ పేషెంట్స్ అయితే పిల్లల్లో మిల్క్ ఇంకా ఎగ్ అలర్జీస్ అని చెప్తూ ఉంటారు. ఎస్, మిల్క్ అండ్ ఎగ్ అలర్జీ ఎక్కువ ఉంటుంది పిల్లల్లో, బట్ యూజువలీ దే అవుట్గ్రో ఇట్ బై 4 to 6 years ఆఫ్ ఏజ్ అనమాట. ఓకే, సో ఇది అయిపోయిన తర్వాత మళ్ళీ సర్టెన్ మెడికేషన్స్ ఏమైనా ఉన్నాయా అనుకోవచ్చు. యా, వీ హ్యావ్ సర్టెన్ సెట్ ఆఫ్ మెడిసిన్స్, యాంటీహిస్టమైన్స్ అంటాము, ఇంట్రానేజల్ గ్లూకోకార్టికాయిడ్స్, ల్యూకోట్రైన్ యాంటగోనిస్ట్, రిసెప్టర్ యాంటగోనిస్ట్, ఇలాంటివన్నీ ఉంటాయి. బేస్డ్ ఆన్ ద పేషెంట్ వాళ్ళ సిమ్టమ్స్ ఎంత సివియర్గా ఉంది, సిమ్టమ్స్ మైల్డా, మోడరేట్ సివియరా, లేకుంటే కంటిన్యూస్ సిమ్టమ్సా, ఇంటర్మిటెంట్ సిమ్టమ్సా అన్న దాన్ని బట్టి మనం ట్రీట్మెంట్ స్టార్ట్ చేస్తాము. సో ట్రీట్మెంట్లో మోస్ట్ కామన్లీ గివెన్ యాంటీహిస్టమైన్స్ అంటాము. మీకు ఇప్పుడు అలర్జీ ఎందుకు వస్తూ ఉంది అంటే అలర్జిక్ మీడియేటర్స్ అనేవి రిలీజ్ అవుతాయి కాబట్టి, వాటిలో మోస్ట్ కామన్ హిస్టమైన్ అనమాట. దీనివల్లనే మీకు తుమ్ములు రావడము, ముక్కులో నీరు కారడము, ఈ ఇచ్చింగ్ ఇదంతా ఉంటుంది. సో మనం యాంటీహిస్టమైన్ ఇచ్చినప్పుడు ఈ సిమ్టమ్స్ బ్లాక్ అయిపోతాయి. బట్ మోస్ట్ ఇంపార్టెంట్ థింగ్ టు రిమెంబర్, ఇవన్నీ కూడా మీకు సిమ్టమ్ కంట్రోల్ చేయడానికంటే క్యూర్ కాదు. ఈ మెడిసిన్స్ అన్నీ అలర్జీకి ఇప్పుడు నేను చెప్తున్న మెడిసిన్స్ అన్నీ మీ సిమ్టమ్స్ని కంట్రోల్ చేయడానికి, బట్ ఇట్ ఈస్ నాట్ ద క్యూర్ అనమాట. సో నెక్స్ట్ అలాగే మీకు నేజల్ స్ప్రేస్ ఉంటాయన్నమాట, ఇంటర్నేజల్ కార్టికోస్టెరాయిడ్స్ అని. ఈ స్ప్రేస్ కూడా వాడుతూ ఉంటాము. ఇవి ఏం చేస్తాయంటే ముక్కులో లైనింగ్ని, ఇన్ఫ్లమేషన్, ఆ వాపుని తగ్గించడము ఇదంతా చేస్తూ ఉంటుంది. సో బేస్డ్ ఆన్ యువర్ సిమ్టమ్స్ అగైన్ ఎన్ని రోజులు వాడాలి, ఎంత డోస్ వాడాలి అదంతా ప్లాన్ చేసుకుంటాము. సో ఆల్ దీస్ ఈస్ టు కంట్రోల్ యువర్ సిమ్టమ్స్. ఇప్పుడు క్యూర్ ఏం లేదా అలర్జిక్ రైనైటిస్కి అని అడగచ్చు. సో క్యూర్ అంటే మనకు ఇమ్యూనోథెరపీ అని ఉంటుందండి. సో ఇప్పుడు ఈ ఇమ్యూనోథెరపీ అంటే ఏంటి అంటే ఇట్స్ అ కైండ్ ఆఫ్ డీసెన్సిటైజేషన్ అనమాట. అంటే ఏంటి, ఇప్పుడు మీకు స్కిన్ ప్రిక్ టెస్ట్లో మీరు ఏ దానికి అలర్జన్ అని మనకు తెలుస్తుంది. సో ఇప్పుడు ఆ ఐడెంటిఫై అలర్జన్ని మనం ఇంక్రీజింగ్ డోసెస్లో మీ బాడీలో ఇంజెక్ట్ చేస్తూ ఉంటాం అనమాట. సో ఇంక్రీజింగ్ డోసెస్లో మీకు టాలరెన్స్, బేసికలీ ఆ అలర్జన్కి టాలరెన్స్ క్రియేట్ చేసేలాగా చేస్తాం. సో దీంట్లో అగైన్ ఎలా ఇస్తారు, ఇంజెక్షన్సా మీకు టాబ్లెట్స్ అని ఉండొచ్చు, బోత్ వేస్ ఉన్నాయండి. ఒకటి సబ్క్యూటేనియస్ రూట్ అని ఉంది, అదేంటి అంటే ఇంజెక్టబుల్స్ అనమాట. ఇంకోటి సబ్లింగ్వల్ అని ఉంది, అది టాబ్లెట్స్ ఫామ్ కానీ ఊరల్ డ్రాప్స్ ఫామ్ కానీ ఉంటుంది.
సో దీంట్లో ఎలా స్టార్ట్ చేస్తాము అంటే అగైన్ పేషెంట్ సెలెక్షన్ ఈజ్ వెరీ ఇంపార్టెంట్ అనమాట. సివియర్ సిమ్టమ్స్ ఉన్న పేషెంట్స్ మంచిగా బెనిఫిట్ అవుతారు. అండ్ ఆల్సో బేస్డ్ ఆన్ ద హిస్టరీ వెదర్ పేషెంట్ ఈజ్ అంటే తను ఫిట్ అయ్యి ఈ ఇమ్యూనోథెరపీ ఇవ్వడానికి కాదా అని చూసుకొని ఒక ఫిట్ పేషెంట్ చూస్ అయిన తర్వాత విల్ స్టార్ట్ ఇమ్యూనోథెరపీ. సో ఇది మైక్రో డోసెస్లో మనం ఇచ్చుకుంటూ వెళ్తాము ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం. సో మేబీ ఓవర్ 4 month డ్యూరేషన్లో మనం ఇచ్చుకుంటూ పోయి ఒక మెయింటెనెన్స్ ఫేస్కి వస్తామన్నమాట. ఈ మెయింటెనెన్స్ డోస్ని మళ్ళీ 3 years వరకు కంటిన్యూ చేస్తూ ఉంటాము. సో ఇది ఎలా ఇస్తాము అంటే ఈ ఇంజెక్టబుల్ సబ్క్యూటేనియస్ రూట్లో ఎవ్రీ 4 to 6 weekly ఇస్తాము. అదే సబ్లింగ్వల్ రూట్లో అనేది డైలీ డోసెస్ లాగా ఇస్తామండి. ఎవ్రీడే దే హ్యావ్ టు టేక్ ఇట్ అనమాట. సో దిస్ ఈజ్ అబౌట్ అలర్జిక్ రైనైటిస్. అండ్ ప్లీజ్ ఇట్స్ వెరీ ఇంపార్టెంట్ టు గెట్ యువర్ అలర్జీ ట్రీటెడ్ బికాజ్ దీనికి ఇదే కాకుండా కాంప్లికేషన్స్ కూడా ఉంటాయి. ఇఫ్ ఇట్స్ నాట్ ట్రీటెడ్ ప్రాపర్లీ ద పేషెంట్ మే ప్రోగ్రెస్ టు అలర్జిక్ ఆస్తమా కానీ నీజల్ పాలిప్స్ కానీ ఇట్లాంటి వేరే ప్రాబ్లమ్స్ కూడా వస్తాయన్నమాట. సో ఇఫ్ యు ఆర్ హ్యావింగ్ ఆల్ దీస్ ప్రాబ్లమ్స్ ప్లీజ్ విజిట్ యువర్ ENT అండ్ గెట్ ట్రీటెడ్. అద్భుతమైన ఆరోగ్య వీడియోల కోసం 3TV హెల్త్ ఛానల్ ని లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి. థ్యాంక్ యూ.